అందరికీ నమస్కారం. నేను మీ రామకృష్ణ. వెల్కమ్ టు మై ఛానల్. ఈరోజు ఒక ఇంట్రెస్టింగ్ టాపిక్తో మీ ముందుకు వచ్చేసానండి. అదేంటంటే ఇంజిన్ ఎలా పనిచేస్తుంది, ఇంజిన్లో రకాలు ఏంటని చెప్పడం ముందుకు వచ్చేసాను. దాంట్లో మేజర్గా వచ్చేసేసి ఇంజిన్ అన్నది ఎలా పనిచేస్తుంది, దాంట్లో రకాలు ఏంటంటే ఇంజిన్ అన్నది రెండు రకాలు ఉంటాయి బేసిక్గా. ఇంటర్నల్ కంబషన్ ఇంజిన్, ఎక్స్టర్నల్ కంబషన్ ఇంజిన్. అంటే లోపల జరిగేది ఇంటర్నల్, బయట జరిగేది ఎక్స్టర్నల్ అనమాట. అంటే మనం ఇప్పుడు బేసిక్గా మనకున్న ఇంజన్స్ అన్ని ఇంటర్నల్ కంబషన్ ఇంజన్స్. ఫైర్ అన్నది లోపల జరుగుతుంది, దాని గురించి చెప్దాం. దాంట్లో ఇంటర్నల్ కంబషన్ ఇంజన్ మొత్తం దీన్ని రెండు రకాలుగా క్లాసిఫై చేస్తారు: 2 స్ట్రోక్, 4 స్ట్రోక్. ప్రస్తుతానికి 4 స్ట్రోక్ అంటే ఏంటని చెప్తాను మీకు. దానికి సంబంధించి నాలుగు ఇమేజ్లు అనేది ఇక్కడ స్క్రోల్ చేస్తున్నాను, చూడండి. దీంట్లో వచ్చేసి 4 స్ట్రోకులు ఉంటాయి. బేసిక్ వచ్చి ఇంటేక్ స్ట్రోకు, కంప్రెషన్ స్ట్రోకు, కంబషన్ స్ట్రోకు, ఎగ్జాస్ట్ స్ట్రోకు అని చెప్పేసి 4 స్ట్రోకులు ఉన్నాయి అన్నమాట. దీనిలో చూసుకుంటే మీకు ఈ ఫస్ట్ చిత్రంలో చూసుకుంటే ఇక్కడ రైట్ సైడ్ కనపడుతుంది, చూసారు కదా. ఇక్కడ రైట్ సైడ్ కనపడుతుంది, లెఫ్ట్ సైడ్ కనపడుతుంది యారో మార్క్. ఇది ఇంటర్నల్ లోపలికి ఇన్ అయ్యేది అనమాట. నెక్స్ట్ ఇది వచ్చేసి బయటకు వెళ్ళేది, ఇది ఇంటేక్ స్ట్రోక్ అనమాట. అదేవిధంగా ఈ 2 వాల్వ్స్ ఉంటాయి. పైన కనిపించి ఈ మూతలా కనపడుతున్నాయి కదా, వీటిని వాల్వ్స్ అంటారు. ఇన్లెట్ వాల్వ్, అవుట్లెట్ వాల్వ్ అంటారు. ఇవి ఎలా పనిచేస్తాయి? ఫస్ట్ స్ట్రోక్ అంటే ఇంజిన్ ఎలా పనిచేస్తుందో ఒకసారి చూద్దాము. ఇంజిన్ చూడండి ఎలా పనిచేస్తుందో. ఇది ఒకసారి బ్లూ కలర్ ఇటు నుంచి వెళ్తుందంటే మెటీరియల్ ఇన్ అవుతుంది అనమాట. ఇటు ఒకసారి బయటకు వెళ్తుందంటే అవుట్ అవుతుంది అనమాట. ఈ 4 సైకిల్ జరగడం వల్ల దీన్ని 4 స్ట్రోక్ ఇంజిన్ అన్నారు. అది మీకు క్లియర్గా డిస్ప్లే చేయడం వల్ల మీకు అర్థమవుతుంది. ఇంటర్నల్ స్ట్రోక్లో ఏం జరుగుతుందంటే మనకి కార్బొరేటర్ ఐడియా ఉంది కదా, కార్బొరేటర్లో పెట్రోల్ ఎయిర్ మిక్స్ అయ్యి వచ్చేసి ఈ యారో మార్క్ కనపడుతుంది, యారో మార్క్ ద్వారా లోపలికి వెళ్తుంది అనమాట. ఇది వెళ్ళి దాని వల్ల ఫెస్ట్ అన్నది కింద మూవ్ అవుతుంది. మూవ్ అయిన తర్వాత ఈ రెండో స్ట్రోక్లో ఏం జరుగుతుందంటే ఈ 2 వాల్వ్స్ ఈ క్యామ్ మెకానిజం ద్వారా ఆపరేట్ అవుతుంటాయి. ఈ 2 వాల్వ్స్ క్లోజ్ అయిపోయి ఉంటాయి. 2 కనపడుతుంది వాల్వ్స్ అంటే ఇక్కడ కనపడుతుంది బ్లూ కలర్, పైన కనపడుతుంది లెఫ్ట్ సైడ్. ఈ మధ్యలోది స్పార్క్ ప్లగ్ అనమాట. ఈ 2 వాల్వ్స్ క్లోజ్ అయిపోయి ఉంటాయి. ఉన్నప్పుడు ఏం జరుగుతుందంటే కిందకు వచ్చిన ఎయిర్ ఎటు వెళ్ళడానికి ఛాన్స్ లేదు. అప్పుడు ఏమైతే ఫుల్గా కంప్రెషన్ అయిపోతుంది అనమాట. కంప్రెషన్ అయిపోయి మూడో స్ట్రోక్లో ఏం జరుగుతుందంటే ఇదంతా కంప్రెషన్ అయిపోయిన పెట్రోలు ఏం చేస్తుందండి, స్పార్క్ ప్లగ్ ద్వారా మనం లైటర్ నొక్కుతాం కదా, గ్యాస్ వెలిగించడం లైటర్, అటువంటి స్పార్క్ అనేది వస్తుంది అనమాట. ఆ స్పార్క్ రావడం వల్లే ఫైర్ అనేది బ్లూగా ఇక్కడ నీకు కనిపిస్తుంది రెడ్ కలర్లో. ఈ రెడ్ కలర్ అది ఫోర్స్తో కింద గెంటుతుంది ఫిస్ట్ అన్ని. ఫిస్ట్ ఇది ఫ్రాక్షన్ ఆఫ్ సెకండ్లో జరిగిపోతుంది అనమాట. మనకి తెలియదు ఎంత ఓపెన్గా జరగదు అనమాట. ఫ్రాక్షన్ ఆఫ్ సెకండ్ జరిగినప్పుడు అది కింద జరుగుతుంది అనమాట. కింద దిగి జరుగుతుంది. 4వ స్ట్రోక్ ఏంటంటే ఈ యారో మార్క్ మీకు తెలుస్తుంది కదా, ఇది కిందకు వచ్చింది, మళ్ళీ పైకి వెళ్ళింది, మళ్ళీ కిందకు వచ్చిన తర్వాత మళ్ళీ లాస్ట్ ఎగ్జాస్ట్ స్ట్రోక్ ఏంటంటే ఈ ఎగ్జాస్ట్ స్ట్రోక్లో ఏమిటంటే ఈ ఎగ్జాస్ట్ వాల్ అయితే ఓపెన్ అయింది చూసి రెడ్ కలర్లో బయటకు వెళ్ళిపోతుంది కదా అన్నది. ఈ ఎగ్జాస్ట్ స్ట్రోక్లో ఏం జరుగుతుందంటే ఈ కంబషన్ అయిపోయింది వేస్ట్ మెటీరియల్, అదే మనకి సైలెన్సర్ నుంచి పొగ వస్తుంది కదా, ఆ పొగ అన్నది ఈ కంప్రెషన్ అయిపోయి వేస్ట్ అయిపోయిన మెటీరియల్ని ఈ స్ట్రోక్ నుంచి ఈ రెడ్ కలర్ కనపడుతుంది యారో కలర్, దీనిలోంచి బయటికి నెట్టేస్తుంది అనమాట. ఇలా ఈ 4 స్ట్రోకులు పనిచేస్తాను. కాబట్టి దీన్ని ఇప్పుడు చూడండి ఇక్కడ ఫుల్గా క్లియర్గా కనపడుతుంది. ఇన్వార్డ్ అయింది, కంప్రెషన్ అయింది, స్పార్క్ వచ్చింది, మళ్ళీ కిందకి వెళ్ళింది ఎగ్జాస్ట్, అంతే. ఇలా జరుగుతుంది అనమాట. ఇది 4 స్ట్రోక్ ఇంజిన్ పనిచేసే విధానం అనమాట. దీనికి నెక్స్ట్ వీడియోలో ఏంటంటే 2 స్ట్రోక్ అని చెప్తాను. తర్వాత 2 స్ట్రోక్ అని 4 స్ట్రోక్ ఎందుకు బెటర్ అన్నది మీకు క్లియర్గా చెప్తానండి. దానివల్ల మీకు క్లియర్ అర్థమవుతుంది అనమాట. ఇదండి ఈరోజు టాపిక్. మీకు నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. నమస్కారం.